자, 그래서 지인이부터 A little boy went. 오케이, 잘라서 해주세요. A little boy went into a drugstore. 오케이, 그래서 뭐라고요? A little boy went into a drugstore. 오케이, 그 다음 계속해서 Do you have anything? 저도 cure my pain. To cure Z는 아니죠. To cure my pain. To 뒤에 하다시에 원래 형태 S 붙이고 이러면 안 됩니다. 그래서 뭐라고? To cure my pain. 뭐라고요? 오케이, 이 문장 매우 중요합니다. To 부정사의 형용사였고 이런 말은 좀 어렵죠. 에? 오케이, okay, 그래서 Do you have anything to cure my pain? 뭐라고요? Do you have anything to cure my pain? Do you have anything to cure my pain? Anything to cure my pain 하면 되겠고요. 오케이, okay, 계속해서 Where is the pain? The pharmacist asked. 오케이, okay, pharmacist. Pharmacist 하면 되겠죠. Pharmacist. 오케이, 그래서 뭐라고요? Where is the pain? The pharmacist asked. Where is the pain? The pharmacist asked. 오케이, 그 다음 계속해서 After a short pause. Pause. After a short pause. After a short pause. Replied. The boy replied. The boy replied. 이거는 말입니다. 말을 할 수 있어야죠. 오케이, 다시 한 번 더 뭐? 네. After a short pause. The boy replied. The boy replied. 오케이, 그래서 after a short pause 할 때 AU가 O 됩니다. After a short pause, the boy replied. 됐습니까? 오케이. 계속해서, 그래서 뭐라고요? 오케이, 여기다 둬야 돼. 한 건. 선생님 만약 없다면. 오케이. 계속해서, 그건 아직 시작도 안 됐어요. 모르겠다. 차례지. 그렇죠. It hasn't started yet. It hasn't started yet. It hasn't started yet. 하고요. It hasn't started yet. 그래서 it hasn't started yet. 여기서는 선생님이 뭘가 설명했더라. Not yet에 대해서 얘기했죠. 아직 아니다. 오케이, okay, 만약에 has it started yet? Has it started yet은 뭔 소릴까? 오케이, yet의 뜻이 뭐가 된다 했더라? 아직. 벌써가 된다 했죠. 벌써? yet? 이라니까? 네. 됐습니까? 그게 벌써 시작됐나요? Has it started yet? 그게 벌써 시작됐나요? Has it started yet? 아니요, 아직 시작 안 됐는데요. It hasn't started yet. Yet? Not yet. 벌써? 아직 아니야. Has it started yet? It hasn't started yet. 됐습니까? 오케이, 이미 벌써가 뭐였지? 이미 벌써. 그쵸? 그럼 그것은 벌써 시작됐지롱. Already? Started. 됐습니까? 오케이. 그래서 그게 벌써 시작됐나요? Started yet? 그거 아직 시작 안 됐는데. Hasn't started yet. 그거 벌써 시작됐지. Already started. 오케이. 그래서 yet? Not yet ready. 벌써? 아직 아니야? 벌써. 벌써? 벌써. 무슨 얘기하는지 알겠어? 네. 벌써는 예시고 벌써는 already라고.
됐습니까? 여기다가 이렇게 yet 같은 거 쓰면 안 되고요. 여기다가 또 already 쓰면 안 돼요. 됐습니까? 오케이. 묻는 말에 벌써하고 묻지 않는 문장에 벌써는 다릅니다. 벌써라고 얘기하진 않았고요. 미안합니다. 아직 시작 안 됐어. It hasn't started yet. It hasn't started yet. 오케이. 그랬더니 이제 이렇게 얘기하죠. 아빠가 학교에서 온 딸의 성적표를 읽고 계신 중이에요. Dad is reading my report card from school. 됐습니까? 뭐 from school 해서 그렇습니다. My report card from school. 학교에서 온 나의 성적표. My report card from school. 다시 Dad is reading. My report card from school. My report card from school. My report card from school. 이런 것도 봤고요. 그 다음에 오늘은 릴리의 생일이다. 오늘 릴리 생일이야. 그녀가 잠에서 깹니다. 오케이, really birthday 하면 안 됩니다. 얘 빼먹으면 안 돼요. 그래서 뭐? Lily's birthday. Today is Lily's birthday. She wakes up. Today is Lily's birthday. Today is Lily's birthday. Today is Lily's birthday. 예, 이거 점 찍고 S를 보고 apostrophe S라 하고 누구누구의 라는 뜻으로 Today is Lily's birthday 하면 되겠죠. 아, 그 다음에 그녀가 잠에서 깬다가 she wakes up. 그래서 wake up이 하다시인데 뭐 만났으니까 she 만났으니까 이렇게 S를 붙여놔야 되겠죠. She wakes up. She wakes up. 계속해서 그녀의 가족을 하나 취급한다 했습니다. 그녀의 가족이 아무 말도 안 합니다. Her family does not say anything. 그렇죠. Her family does not say anything. Her family does not say anything. 그래서 그녀의 가족이 아무 말도 안 해요. Her family does not say anything. Her family does not say anything. 네, 그래서 누가 her family가 뭐 하지 않는다. Does not 할게요. 그러면 does not say anything. 가자 더럽게 보시네. 자, 여기서 뭐 얘기했냐. 얘하고 얘가 어울린다라는 얘기 했어요. 됐습니까? 약간의 몇몇이라는 뜻으로 any도 있고 뭐도 있는데 그렇죠. some도 있는데 not이 then some을 쓰는 것이 정상적이다. 자, 그 다음에 whole family 안만 길어봤자 it 취급한다. It does not say anything. 왜 to가 아니고 does가 와야 되는지에 대한 설명했습니다. Her family does not say anything. Her family does not say anything. 네, 계속해서 그녀가 학교로 갑니다. She goes to school. 오케이, her friends do not say anything. 다시, she goes to school. She goes to school. She goes to school. Her friends do not say anything. Her friends do not say anything. Her friends do not say anything. 오케이, 그래서 누가 뭐 친구들이 말하지 않는다. Her friends 안만 길어봤자 they니까 이거 any 빠졌네. Friends가 they니까 they do not say anything. 아, anything 왜 탈치죠? 그래서 여기도 마찬가지 not any가 어울린다 이런 얘기했습니다. 전혀 아무 말도 안 된다. 안만 길어봤자 뭐기 때문에 이번엔 they이기 때문에 they do not say anything 이런 얘기했죠. her friends do not say anything. 계속해서 선생님도 아무 말씀 안 해. 더 그렇죠. either죠. 똑같이 the teacher does not say anything. Teacher does not say anything. The teacher does not say anything. 여기 있는 말보다 either. 오케이, 그래서 누가 더 teacher가 뭐 하지 않는다. Does not say. To say. any. 계속 똑같은 거 틀린다, 그치? 또한 역시가 뭐라고? either. 됐습니까? 그래서 여기서 not either에 대해서 얘기했습니다. not either. 또한 아니다. 또한 뭐뭐 하지 않는다 할 때는 또한 역시란 뜻에 뭘 써놓고 바보처럼 있지 마라. to를 쓰면 안 된다 했습니다. don't say anything to 하면 안 되고요. 반드시 either를 써야 된다. 마찬가지로 하지 않는다는 not either. 아직 아니다는 뭐였어? 아직 아니다.
Not yet이었죠. Not yet. 아직 아니다. Not yet. 마찬가지로 아니다. Not either. 됐습니까? 벌써는 뭐였어? Yet. 벌써는? Already. 됐습니까? 오케이. 고생하셨습니다. 오케이. 그 다음 계속해서 아무도 그녀에게 아무것도 안 돼. 안 줘. 오케이, 저러면 큰일 나죠? 오케이. Nobody gives her anything. 뭐라고요? Nobody gives her anything. Nobody gives her anything. 오케이, 아무도 그녀에게 아무것도 안 줍니다. Gives her anything. 자, Nobody gives her. 자, 여기서 얘기할 거 첫 번째 뭐냐? Nobody는 아무도 뭐뭐 하지 않는다 라는 말할 때 쓰는 거고요. 그 다음에 여기는 왜 give가 아니고 give's 해야 된다? Nobody는 뭐 취급하기 때문에? 단수 취급하기 때문에 Nobody give 하면 안 됩니다. Nobody gives. 그 다음에 여기 she 하면 안 돼. she는 하나씩 앞에 가는 녀석이죠. 주격, 어려운 말로. 됐습니까? 그녀에게죠. 그 다음 문장 전체의 구조는 give a B입니다. Give AB. Give AB는 원래 A에게 무엇 무엇을 주다. A에게 B를 주다. 승민이 뭐라고? A를 B에게 주다. 그래서 저러고 있죠. 그러니까 내가 멍 때리지 말라고 얘기한 거야. Give AB가 A에게 B를 주다라고. 뭐 A를 B에게 주는 게 아니고요. A를 B에게 주고 싶어? 응? 그럼 이렇게 하든지. 됐습니다. 그 누구도 아무것도 주지 않습니다. Nobody gives anything. 그녀에게 이렇게 해줘야 된단 말이에요. 이거 나중에 뭐 수여동산이 어쩌니 하면서 조금 어렵게 배울 건데 별로 어렵지 않습니다. 그 다음 이런 걸 보고 부정주어를 한다 했어. 아무도 뭐뭐 하지 않는다. 됐습니다. 그래서 이제 뭐 이렇게 얘기할 수도 있겠죠. 이건 뭐 뜻이야? 아무도 날 좋아하지 않아. 그렇죠. 아무도 날 좋아해. 이 뜻이죠. 됐습니까? 오케이. 그 다음에, 계속해서. 니들은 매우 실망합니다. Lily is very disappointed. 너 원? 얘가 빠졌죠. 그렇죠. 그래서 뭐? That, 그렇지. That no one cares about her. 뭐라고요? That no one cares about her. That no one cares about her. That no one cares about her. 그렇지. Lily is very disappointed. Lily is very disappointed. Lily is very disappointed. That nobody cares about her. 뭐라고요? That nobody cares about her. That no one cares about her. Hey, nobody, no one. 같은 얘기. 그래서 릴리가 매우 실망합니다. Lily is very disappointed. Disappointed that no one really cares about her. Lily is disappointed that no one. 대신 여러 가지 뜻 중에 여기서 뭐뭐 하기 때문에 그래서 뭐로 바꿀 수 있다. Because로 바꿀 수 있다. Lily is very disappointed because no one cares about her. 대신 because의 역할까지 할 수 있다. 그 다음에 disappointed의 뜻이 뭐다? 실망시키다. 그렇습니까? 그럼 얘는 입장 바뀐 어떤 시죠? 오케이, 내가 이 미니미를 실망시켰어. 그럼 얘는 나에 의해서 뭐 된? 그렇죠. 저걸 들고 뭔 소리 하는 거야? 뭐 이런 표정이네. 미안합니다. 그렇습니까? 내가 너를 실망시켰어. 그렇죠? 알겠습니까? 너무 막 못생겼다고 막 그랬어. 그렇죠? 그러면 선생님이 왜 저럴까 막 이러겠죠. 내가 disappointing 한 티처고, 너는 disappointed 당하는 거죠. 됐습니까? 오케이. 그래서, then no one cares about you. 그 다음에 신경 쓰다 상관하다. care about. 됐습니까? no one은 단수 취급하니까, 이렇게 s를 붙이고. 오케이. 그래서 뭐였더라? Lily is very disappointed. Lily is very disappointed. That no one cares about her. 오케이, 그다음 계속해서 그녀가 혼자서 집으로 걸어가서 문을 연대요. Her 몰라.
오케이. 누가잖아, 누가. 그럼 허겠냐? She walks home alone. 뭐라고? She walks home alone. She walks home alone. 그녀가 문을 엽니다. 시 오픈하면 딱 맞게 딱 좋죠. 하다 시잖아. She opens the door. 다 같이 she walks home alone. She walks home alone. She walks home alone. 여기 S 붙어 있잖아요. 됐습니까? She opens the door. She opens the door. She opens the door. 오케이, 그래서 그녀가 걸어갑니다. She walks 어디로? Home 어찌? Alone. 됐습니까? 자, 누구누구 갑니다. 주격 하다시에 S 붙었고요. 어디로? 자, 홈에 대해서 잠깐 얘기하면 홈은 무슨 뜻도 있지만 집이란 뜻도 있지만 무슨 뜻도 있다? 집으로 라는 뜻도 있습니다. 여긴 안 나오네. 명사로만 나오네요. 네, 있습니다. 나요? 왜 날 무시해? 네. 그래서 집이란 뜻도 있고 집으로 라는 뜻도 있습니다. 뭐야 이거? 난 영어가 좋은데. 아, 이거 번역했더니 이게 뭐라고? 그러네, 그러네, 그러네. 그렇습니까? 백합. 헤이, 뭐야? 릴리즈를, 릴리가 원래 백합이란 뜻이요? 이 쉬를 인식을 못해. 진짜 멍청하다. 어, family. 그, 영화 아니라 그. Her family, that's it. 뭐야, 이거? 아, 맞아, 맞아. 오케이. 다음에 그녀가 엽니다. She opens the door. 여기 하다시에 전부 다 뭔가 공통점이 있죠. 여기도 하다시에 뭐가 있고요. 여기도 하다시에 뭐가 있고요. 여기도 하다시 뭘 썼고요. 전부 다 공통점 끝에 뭐로 끝났다? 로 끝났네요. 됐습니까? 주인장이 그 행동하는 녀석이 3인칭 단수기 때문에. 오케이, 그 다음 계속해서 그녀의 친구들과 가족이 케이크를 들고 있대요. Her friends and her friends and family are holding okay. Her friends and family are holding a cake. 원래 케이크는 원래는 못 쓰는데요. 여기서는 못 쓴다는 얘기는 뭘 쓸 수 없다는 얘기야 원래는. 어를 못 쓴다는 얘기죠 원래는. 근데 여기서는 그냥 썼어요. 네, 케이크는 케이크를 굳이 세고 싶으면 이런 식으로 표현합니다. 이런 식으로. 됐습니까? 얘가 조각이란 뜻이거든요. 그래서 조각이죠. 그래서 케이크 한 조각, a piece of cake 이렇게 합니다 원래는. 어쨌든 왜 자꾸 얘가 나와? 너 저리 좀 꺼져. 되게 방해된다 너. 저도 안 해. 어, 나같이 her friends and family are holding. Her friends and family are holding a cake. Her friends and family are holding a cake. Okay, 그래서 they say surprise Lily. Surprise Lily. Okay, 다음 계속해서 다음 녀석 가보겠습니다. 와. Okay, 그래서 조사들은 해 오셨겠고요. 오케이, 나같이 읽어보겠습니다. After learning something new. After learning something new, we forget 60% of it in an hour. We forget 60% of it in an hour. In an hour. Okay, one day after. One day later. We remember only about 30%. We remember only about 30%. So, what can we do? Review right after learning something. Review right after learning something. Review again. After about 20 minutes. After about 20 minutes. 네, 잘 가요. Then give your brain a break. Then give your brain a break. After one day. After one day. Review once more. Review once more. This way. This
You can save the information. You can save the information in your long-term memory. Your long-term memory. 예, 여러분들도 이제 뭐, 그 뭐, 통문자 암기한다든지 뭐 이럴 때 이렇게 다 하고 있죠? 이렇게 안 하고 있어요, 설마? 뭔 말인지 잘 모르겠다. 자, 그러면 조사해온 것들 살펴보겠습니다. 첫 번째는 이거 물어봤죠? 예, 그래서 승빈아, 얘에 대한 얘기 해줘. 어? 뭐라고? 뭐뭐 하는? 뭐뭐 하는 것? 확실하게 얘기해줘. 자꾸 승빈이 얘기할 때 내 눈치를 봐. 내 눈치 보지 말고 네 눈치를 봐. 네 머릿속에 눈치를 보라고. 어? 뭐? 뭐라고? 끊임없이 눈치를 보니 둘째야. 뭐라고? 네? 뭐라고? 뭐뭐 하는 것? 오케이, 그럼 왜 뭐뭐 하는 것이야? 어, 잘 가요. 수고했어요. 왜 뭐뭐 하는 것이야? 자, 이게 무슨 얘기 하는 거예요? 이 문장이 무슨 얘기 하는 것 같아? 연습하는 것. 또. After는 무슨 뜻이고? 어, learn은 배우다고, something new는 새로운 어떤 것. 그러면 after learning something new가 뭔 뜻일 것 같아? 새로운 것을 배우고. 그렇죠. 새로운 것을 배우고 난 후지. 그치? 그러면 이거 암암기로 봤자 뭐야? 그것이잖아, 그것. 그것 다음에, 이 말이지. 그것 다음에. 그러면 이게 그것이 되고 싶으면 이건 둘 중에 뭐가 돼야 돼? 그쵸, 것이 돼야죠, 것. 오케이, 그러니까 자, 이렇게 되는 겁니다. 얘가 만들어지는 과정. 오케이. 새로운 어떤 것을 배우다가 새로운 한 다음에 영어스럽게 하면 새로운 우리말스럽게 하면 새로운 뭔가를 배운 다음에 이 말이죠. 영어스럽게 하면 새로운 어떤 것을 배우는 것 다음에 이 뜻이니까 새로운 뭔가를 배우다가 뭐예요? Learn something new죠. 그렇죠. Learn something new가 새로운 것을 배우다야. 근데 내 글을 새로운 것을 배우는 것 하고 싶어 이렇게 할, 이렇게 할 수도 있지만 여기서는 something new 한 거예요. 어? 그러니까 이게 암암기로 봤자 뭐야? it이란 말이야. 그쵸? 그러니까 그것 다음에는 뭐예요? 그것 다음에 after it. 이 자리에다가 뭐를 살포시 갖다 놓는 거야? in something new. 이렇게 딱 갖다 놓는 거야. 그러니까 뭔가 새로운 거 배운 다음에. 그러니까 그것 다음인 거죠. 그것. 그러니까 뭐뭐하는 것이 된 거란 말이에요. 그래서 이걸 보고 이제 학교 선생님들이 뭐라 그러냐? 동명사라고 한대요. 동명사. 맞습니까? 뭔가 배운 후에 그거 다음에 말 그거 다음에 and learning something new. 그 다음에 이제 something new에 대해서는 선생님이 할 게 있다 그랬죠? 오케이. 그래서 something new에 대해서는 이런 얘기 하도록 하죠. 오케이. 어디 갔냐? 내 블로그 도망간 여긴데. 에 이간이네. 자, 제목이 뭐냐 하면 형용사가 뒤로 가야 되는 경우 무슨 시가 어떤 시가 뒤로 가야 된다 했습니까? 그런 경우에는 something, nothing, someone 이런 것도 있습니다. 어떤 것, 뭐 아무것도 아닌 것, 어떤 사람, 뭐 이런 것들인데요. 얘들을 꾸며주고 싶어. 됐습니까? 얘들을 꾸며주고 싶을 때는 저 뒤로 가버린다. 그래서 좋은 것은 뭔데? 어, good thing이죠. thing을 꾸며줍니다. 이게 것, 물건이란 뜻인데 어떤 것? 좋은 것 하려니까 우리말하고 똑같이 얘가 good이고 얘가 thing이죠. 그러니까 우리말하고 순서가 똑같아. 좋은 것, good thing. 근데 뭔가 좋은 것 하고 싶대. 그럼 뭔가 좋은 것은 뭐다?
something good 해야지. 어, 뭐 하면 안 된다? Good something 하면 안 된단 말이에요. 차가운 어떤 거? Something cold. 뜨거운 어떤 거? Cold. 아, 미안. Something hot. 미안. 그렇습니까? 이런 식으로 뒤로 가든가. 새로운 어떤 거? Something new 해야지. 절대로 뭐 하면 안 된다? New something 하면 안 된다고요. 새로운 어떤 거? Something new. New something 하면 안 된다고요. 일본 보고 뭐라고 하냐? 어순주의. 지금 이제 언니가 2학년이죠. 그렇죠. 이번 시험 범위에 이거 시험 문제 나와요. 맞습니까? 니들은 미리 봤어. 됐습니까? 이게 중학교 때 어떤 식으로 나온다? New something 해가지고 나오거나 아니면 얘를 막 뒤죽박죽해놔. 이거 순서를 막 뭐 new, learning, something, after 해놓고 얘를 바르게 배열하시오. 이런 식으로 뭔가 배운 다음에란 말 만들고 싶으면 after learning something new 해야지. after learning new something 하면 안 된다고. 아니면 다음을 좀 올바르게 배열했을 때 세 번째로 오는 것은 new 하면 안 되고 뭐 something을 해야 된단 말이에요. 그런 식으로 시험 문제에 나올 예정이다 앞으로. 그렇습니까? 그래서 내가 이걸 왜 설명했는지 알겠죠? 그렇습니까? new something 하면 안 되고 something new 해야 된다고요. 오케이. 그 다음에 여기에 대해서 설명 드렸고, 그 다음에 지민이 잇에 대한 얘기. 어? 대신 온 거다. 어, 그럼 뭐 대신 왔어요? 오케이. 오, 그렇죠. 거의 맞았네요. 뭐 대신 왔다? Something new 대신 온 거죠. 왜 그러냐? We가 forget 한다 그랬죠. 뭐를 forget 한답니까? 60% of the something new 이 말이죠. 새롭게 배운 어떤 것의 뭐를? 60%를 뭐 해버린다? Forget 해버린다. 얼마 만에? In an hour 만에. 됐습니까? One day later, we remember only about 30%라고 하고 있죠. 자, 여기도 마찬가지 뭐가 생겼냐? 30%. 선배님 집에 뭐 우환이 있어? 걱정되는 거 있어? 아, 듣고 있었다. 그렇죠. 그래서 give AB가 무슨 뜻이라고? 네? give AB가 무슨 뜻이라고? A에게 B를 준다. 어, 그렇죠. 아, 다행이야. 그렇습니까? Okay. One day later. 언제죠? 계속해서. 여기도, 이것도 언제고, 이것도 언제고. 언제? After learning something new. We가 forget 한다 했고. 언제? One day later. 그치? We가 뭐 한다? Remember 한다. Only about 30%만. 됐습니까? So, what can we do? 그러니까 지금 뭐 요청하기야, 이거? 뭐 요청하기? What can we do 뜻이 뭐예요? 우리가 뭘 해야 되니? 그럼 우리가 무엇을 할 수 있을까? 할 수 있니? 그러니까 뭐 요청하기? 그렇죠. 도움 요청하고, 충고 요청하기죠. 도움 요청 좋네요. 됐습니까? 이게 도움 요청하는 거죠. 우리가 뭘, 그러니까 지금 이걸 forget 하면 돼, 안 돼? 이만큼 forget 하면 돼, 안 돼? 이것만 remember 하면 돼, 안 돼? 안 되는 거잖아. 그쵸? 만약에 이걸 점수로 환산하면 저 1시간 후에 몇 점 만든 거고 60점 만든 거고 다음날에 몇 점 만든 거야? 30점 받아오면 엄마가 되게 좋아하시죠? 그쵸? 아이고 잘했다 막 이러면서. 그쵸? 그쵸? 용돈도 막 주시고. 그쵸? 30점 받아오면. 그쵸? 이 어려운 걸 어떻게 네가 이렇게 30점씩이나 맞아왔니? 이러면서. 그러니까 지금 이런 상황, 내가 30점밖에 못 받게 되는 상황이니까 지금 What can we do? 뭘 할 수 있을까? 그래서 이제 지금부터 뭘 할 수 있을까에 대해서 무슨 시로 문장이 시작되고 있어? 하다 시로 시작하고 있으니까 뭐 하세요? 뭐 하세요? 라는 무슨 문? 명령문이죠. 여기에 뭐 요청했어? 도움 요청했죠? 예? 충고해달라 그랬죠? 그러니까 뭐 하세요? 뭐 하세요? 이러고 있습니다. 그니까? 그 다음에 rise에 대한 얘기. 진 무슨 뜻이 있던데? 잠깐만, 첫 번째 오른쪽? 아, 올은. 어, 그 다음에 두 번째는 맞는 정확한, 같은 뜻인데요. 예, 네, 어쨌든 네. 맞는 정확한. 어, 또 세 번째 정확히. 오케이, 잘 찾아왔습니다. 또 오른쪽이랑 오른쪽이랑
올은이랑 그 다음 바로 또 안 찾아왔습니까? 딱 봐, 감이죠. 그렇죠. 승빈이가 제가 옛날에 수험한 걸 딱 찾아보고 잘 해왔네요. 그러니까 맞아. 뭐 지인이가 잘못했다는 얘기는 아니고요. 됐습니까? 그러니까 지금 서로 상관없는 뜻 세 가지를 잘 골라왔죠. 됐습니까? 그래서 turn right 하면은 오른쪽으로 돌아가세요라는 오른쪽으로란 뜻이죠. right hand 한번 right hand 오른손이죠. 그때 오른쪽이란 뜻이 있다. 그 다음에 you are right 하면 네가 맞다, 네가 맞다, 네가 옳다 이 뜻이죠. you are right 할 땐 이런 뜻이고요. 오른쪽, 올바른, 뭐 정확한 같은 얘기입니다. 올바른이나 정확한 같은 얘기고. 그 다음에 이제 세 번째 뜻으로 바로란 뜻이 있죠. 그렇다면 지민아, 여기서는 이 세 가지 뜻죠. 오른쪽, 올바른, 바로 중에 뭐로 쓰인 거야? 그렇죠. 바로란 뜻으로 쓰인 거죠. 바로, 즉시. 됐습니까? 오케이, 리뷰해라. Right after learning something. 그 다음에 계속해서 승빈아. 그럼 얘는 그렇죠. 약간 뻔하죠. 그렇습니까? 위랑 똑같죠. 뭐뭐 하는 것 후회죠. 그것 후회. 이거 안만 길어봤자 it으로 바꾸려면 뭐가 된다. 뭐뭐 하는 것. 뭔가 배우는 것 후회. 근데 이거부터 쓰니까 뭐뭐를 배운 직후에 바로 후에 이 뜻이죠. 바로 후란 얘기는 직후라고 하면 되겠네. 직후에. 오케이. 리뷰하세요. 언제 리뷰할까요? Right after learning something. 뭔가를 배운 직후에 바로 후에. 됐습니까? 이거 몇 번째 복습하는 거야? 첫 번째 복습하는 거죠. 첫 번째 복습은 가능한 빨리. 됐습니까? 여러분들 뭐 집에 가자마자 영어 수업 끝나고 집에 가자마자 복습하잖아, 그치? 그쵸? 맞죠, 맞죠? 뭐 확실히 뭐 뒤에 뭐 학원이 있고 뭐 딴 일이 있으면 그치? 그러면 그거 끝나고 바로 하잖아, 그치? 맞죠? 그 다음에 뭐 해라? Review again 해라. 다시 한번 더 복습하라죠? 언제? After, about, 여기 about. 그래서 about에 대한 얘기 조사 안 해왔고. 아, 그렇죠. 이건 배우고 여기서 여러분들이 먼저 배운 뜻은 뭔데? 뭐뭐에 대여였는데 여기서는 대략이죠. 대략. 오케이. Review again. 다시 한 번 더 복습하세요. 언제? After about 20 minutes. 대략 20분쯤 지난 후에. 그럼 이 20분 동안 우리 내에서 무슨 일이 일어납니까? 기억이 그렇죠. 서서히 까먹고 있다가 있는 중이었는데 20분 후에 한 번 더 보라 했죠. 오케이. 그 다음에 then의 뜻이 뭐뭐뭐 있는데 그때 또 그 다음에 또 그 당시는 그때랑 똑같고 또 뭐? 안 해왔다 안 해왔다. 자, 다시 한번 또 얘기합니다. 얘는 뭐? 그때란 뜻도 있고 그 당시에란 뜻도 있고 그 다음에 만약 그렇다면 이란 뜻도 있다 했어. 그때 그 당시에 만약 그렇다면 그때 그 당시에 만약 그렇다면 오케이. 그래서 그렇다면 얘는 지금 뭐로 쓰인 거야? 그 중에 그때 그렇죠. 그 다음에죠. 그런 다음에. 됐습니까? 몇 번째 복습한 후에 두 번째 복습을 한 후에 됐습니까? 그러니까 수업했어. 수업하자마자 최대한 가능한 빠른 시간에 리뷰 한번 하고 리뷰로부터 언제? 대략 20분쯤 후에 뭐해라? 복습 한번 더 한 다음에 그 다음에 뭐해라? 기부하래죠. 누구에게? 여기 또 기부 A, B죠. 너의 뇌에게 뭘 주랍니까? 휴식을 주래죠. A에게 B를 줘라. 됐습니까? 오케이. 두 번 복습한 뒤에 좀 쉬어라. 게임도 좀 하면서. 됐습니까? After one day. 또 이제 세 번째죠, 이제? 세 번째, 아니, 정확하게는 과정의 네 번째. 얼마 후에? 하루 후에. 리뷰해라. 뭐? Once more. Once more 해서 뭐겠어요? 한 번 더. 한 번 더 복습해라. 하루 뒤에. This way. This way의 뜻은 뭐? 이런 식으로. You can save. 너 뭐 할 수 있다? 저장할 수 있다. 무엇을? 그 정보를, the information은 뭐 대신 온 거예요?
그렇죠. Something new가 그죠. 새로 뭔가 속에 들어있는 정보를 어디에다가 집어넣, 어디다가 save 해둘 수 있대요? In your long-term memory. 그러니까 총 몇 번 복습해라? 총 세 번 복습하란 말이죠. 첫 번째 복습은 언제? Right after learning something. 됐습니까? 뭔가 배운 직후에 Right after learning something. 두 번째 복습은 언제 해라? After about 20 minutes. 대략 20분 후에 After about 20 minutes. 그 다음에 바로 또 복습합니까? 아니요. 그렇죠. 그런 다음에 이제 여러분들 게임 하란 말이죠. 게임도 하고 놀기도 하고. 그런 다음에 세 번째 복습은 언제 하래요? After one day. 그렇죠. 하루 뒤에 Reverse World. 됐습니까? 네, 이런 것들 배웠습니다. 됐습니까? 그럼 이제 뭐 나머지는 선생님이 할 테니까 여러분들은 만들어도 뭐 특별히 어려운 거 없죠? 네. 오케이. 수업은 끝났고요. 볼 사람은 보시고요. 갈 사람은 가시고요. 되겠습니다. After learning something new. 뭔가 새로운 것을 배운 후에 We forget 60% of it. 네. 내일 세 개 붙여요? 세 개. 그죠? 니들 말하는 꼬라지를 보니까 세 개 아니다 하나는 아니. 하나 두 개만 쳐도 되겠다. 안녕히 가세요. 안녕히 가세요.